아직도 뜨거운 바람 나오는 일반 선풍기 쓰고 계신가요? 이 제품은 미세한 물입자가 분사되어 에어컨처럼 알맞게 시원한 바람이 나옵니다. USB 충전 방식이라 책상, 침대, 차 안에서도 선 없이 자유롭게 쓸 수 있어요. 구매평만 4,000개가 넘고 한 달에 2,000명 이상 선택한 검증된 가성비 꿀템입니다. 더위 많이 타시는 분들은 품절되기 전에 댓글 고정 링크에서 확인해 보세요. 쿠팡 파트너스 링크와 함께